నేను ఎలుగెత్తి దేవునికి మొరపెట్టుదును, ఆయనకి మనవి చేయుదును. దేవుడు నాకు చెవియొగ్గు వరకు నేను ఎలుగెత్తి ఆయనకు మనవి చేయుదును. నేను ప్రభువును వెతికితిని, రాత్రి వేళ నా చేయి వెనుకకు తీయకుండా చాపడి ఉన్నది. నా ప్రాణము ఓదార్పు పొందనల్లకైనది. దేవుని జ్ఞాపకం చేసుకున్నప్పుడు నేను నిట్టూర్పు విడుచుచున్నాను. నేను ధ్యానించినప్పుడు నా ఆత్మ కృంగిపోవచ్చున్నది. నీ నా కన్నులు మూతపడినవి, నేను కలవరపడుచు మాట్లాడలేనని అన్నాను. తొట్టిల్లికి దినములను పూర్వకాల సంవత్సరములను నేను మనస్సునకు తెచ్చుకుందను. నేను పాడిన పాట రాత్రి అంత జ్ఞాపకం చేసుకొనును. దేవా, నా ఆత్మ నీతి మార్గమును శ్రద్ధగా వెతికెను. ప్రభువు నిత్యము విడనాడున, ఆయన ఇంకెన్నడను కటాక్షింపడా. ఆయన కృప ఎన్నటికీ లేకుండా మారిపోయినా, ఆయన సెలవిచ్చిన మాట తరతరములో తప్పించిపోయినా. దేవుడు కటాక్షింపమానిన, ఆయన కోపించి వాత్సల్యత చూపకుండునా. అందుకు నేను ఇలా అనుకుంటున్నాను, మహోన్నతుని దక్షిణ హస్తము మార్చునందుకు నాకు కలిగిన శ్రమయే కారణము. యెహోవా చేసిన కార్యములను, పూర్వము జరిగిన నీ ఆశ్చర్య కార్యములను నేను మనసునకు తెచ్చుకొందును. ఈ కార్యములు నేను ధ్యానించుకొందును, ఈ క్రియలను నేను ధ్యానించుకొందును. దేవా, నీ మార్గము పరిశుద్ధమైనది. దేవుని వంటి మహాదేవుడు ఎక్కడున్నాడు? ఆశ్చర్యక్రియలు జరిగించు దేవుడవు నీవే. జనములలో నీ శక్తిని నీవు ప్రవేశపరచుచున్నావు. నీ బాహుబలము వలన యాకోబు యోసేపుల సంతతి వారము నీ ప్రజలను నీవు విమోచించి ఉన్నావు. దేవా, జనములు నిన్ను చూచెను, జనములు నిన్ను చూసి సిగ్గుపడెను. అగాధ జనములు గజగజలాడెను. మేఘరాశులు నీళ్లు దిమ్మరించెను, అంతరిక్షము ఘోషించెను. నీ బాణములను నలుదిక్కుల పారెను. నీ ఉరుముల ధ్వని సుడిగాలిలో మ్రోగెను. మెరుపులు లోకమును ప్రకాశింపజేసెను, భూమి వణికి కంపించెను. నీ మార్గము సముద్రంలో ఉండెను, నీ త్రోవలు మహాజలములలో ఉండెను. నీ అడుగుజాడలు గుర్తింపబడక ఉండెను. అందరం కలిసి మోషే నీ ప్రజలు మమ్మల్ని నడిపించిరి. ఇచ్చిన వాక్యం దేవునికి